నామానికి మహిమ కలుగును గాక. యేసు ప్రభు నామంలో మీ అందరికి వందనాలు. దివ్య పాల్ అనే ఛానల్ని చూస్తూ ఉన్న మిమ్మలను దేవుడు దీవించును గాక. దేవుని బిడ్డలారా, వాక్యాన్ని చదువుకుందాం. సామెతల గ్రంథము 10వ అధ్యాయము 6వ వచనాన్ని నేను చదువుతున్నాను. నీతిమంతుని తల మీదకు ఆశీర్వాదములు వచ్చును, బలాత్కారము భక్తిహీనుని నోరు మూసివేయును. కళ్ళు మూసుకోనండి, చిన్న ప్రార్థన చేసుకుందాం. ప్రేమ కలిగిన మా ప్రభువా, నీతిమంతుల గురించి ఈరోజు మీరు ఈ సమయంలో మాతో మాట్లాడమని నిన్ను వేడుకుంటూ, నీ మాటలు కావాలని నిన్ను కోరుకుంటూ యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. దేవుని బిడ్డలారా, ఇక్కడ ఏమని రాయబడిందంటే నీతిమంతుని తల మీదకి ఆశీర్వాదములు వచ్చును అని కనబడుతుంది. నీతి అనే దాని గురించి మనం ఆలోచన చేస్తే బైబిల్ గ్రంథంలో రాయబడింది కదా, నీతిమంతుడు లేడు, ఒక్కడును లేడు అని బైబిల్ గ్రంథంలో రాయబడి ఉంది. మరో చోట ఏమని రాయబడి ఉంది అని అంటే, ఏ భేదము లేదు, అందరూ అంతటా పాపం చేసి దేవుడు అనుగ్రహించి మహిమను పొందలేకపోతున్నారు అని రాయబడి ఉంది. అయితే ఈ మాటలను బట్టి మనం అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే, లోకం అంతట్లో కూడా నీతిమంతులు లేరు, నీతిమంతుడైనటువంటి వాడు లేడు. అందుకే నీతిమంతుడైనటువంటి యేసు ప్రభు ఇప్పటికీ 2021 సంవత్సరం కిందట కన్యమరియ గర్భం ద్వారా ఈ లోకంలో ఆయన జన్మించి 33.5 సంవత్సరాలు జీవించి ప్రజలందరూ పాపములు ఆయన మీద వేసుకొని సిలువ మోసి సిలువ మీద రక్తాన్ని ధారపోశాడు. ఈ రక్తాన్ని ఆయన ధారపోయడానికి గల కారణం ఏంటంటే, రక్తం ద్వారానే పాపక్షమాపణ కలిగిద్ది. అంతేకాకుండా మనుషులు నీతిమంతులుగా తీర్చబడతారు. కాబట్టి యేసు ప్రభు సిలువలో రక్తం ధారపోయడానికి గల కారణం ఇది. అందరినీ నీతిమంతులుగా ఆయన రక్తంతో కడిగి మార్చడం కోసమే అనేది ప్రతి ఒక్కరు కూడా గ్రహించాలి. అయితే ఇంకొక విషయం ఏంటంటే, ఎవరెవరైతే యేసుక్రీస్తుని నమ్మి బాప్తిసం తీసుకున్నారో వారందరికీ నీతి అనేటువంటి వస్త్రాలు ధరింపచేయబడ్డాయి. వారు నీతిమంతులుగా మార్చబడ్డారు, నీతిమంతుల జాబితాలోకి చేర్చబడ్డారు. మరి నీతిమంతులుగా జీవించాలి కదా. అసలు క్రైస్తవులు అంటేనే నీతిమంతులు అని బైబిల్ సెలవిస్తుంది. మరి నీతిమంతులు ఎలా జీవించాలి? నీతిమంతులుగానే కదా జీవించాల్సింది. అపవిత్రులుగా జీవించకూడదు, పాపులుగా దొంగలుగా జీవించకూడదు, అసహ్య కార్యాలు జరిగించే వాళ్ళుగా, అబద్ధ కార్యాలను జరిగించేటువంటి వారుగా ఉండకూడదు. అసహ్యమైనది కానీ అబద్ధమైనది కానీ ఏది నీతిమంతుల్లో ఉండకూడదు. దుర్నీతి ఉండకూడదు, అపవిత్రత ఉండకూడదు. అప్పుడు వారిని దేవుడు ఏమంటున్నాడు తెలుసా? నీతిమంతుడు అని అంటున్నాడు. చుట్టూ ఉన్న మనుషులు కూడా వారిని నీతిమంతులు అని అంటున్నాడు. అయితే మనం యేసుక్రీస్తుని నమ్ముకొని బాప్తిసం తీసుకోవడం ద్వారా నీతిమంతులంగా మార్చబడ్డాం కదా. మార్చబడినటువంటి మనం అంతా కూడా బ్రతికినంత కాలం దేవుడిచ్చిన నీతిని మనం కాపాడుకోవాలి. మనం పోగొట్టుకోకుండా నీతిమంతులుగా జీవిస్తూ, ఎందుకనంటే బైబిల్ గ్రంథంలో ఇప్పుడు చదివిన వాక్యంలో కనపడుతుంది కదా, నీతిమంతుల తల మీదకి ఆశీర్వాదములు వచ్చును అని దేవుడు మాట్లాడుతున్నాడు. అయితే లోకంలో ఉన్నటువంటి ఒక మాట ఏంటంటే, చాలామంది అంటున్నారు కదా, ఏమని అని అంటే, నీతిగా బ్రతికితే తినడానికి తిండి కూడా దొరకదు అని అనుకుంటున్నారు. అయితే ఇది బైబిల్ ప్రకారంగా ఈ మాట అబద్ధం, ఇది అసత్యం. అయితే బైబిల్ ఏమని సెలవిస్తుందంటే, నీతిమంతులుగా బ్రతికితే వారిని దేవుడు ఆశీర్వదిస్తాడు అని కనపడుతుంది, పోషిస్తాడు అని కనపడుతుంది, నడిపిస్తాడు అని కనపడుతుంది, అలాగే సర్వ సత్యంలోనికి తీసుకెళ్తాడు అని కనపడుతుంది, అంతేకాకుండా నరకం నుంచి తప్పిస్తాడు అని కనపడుతుంది. స్వర్గ ప్రాప్తి, స్వర్గ ప్రవేశం కూడా నీతిమంతులకు యేసయ్య దయచేస్తాడు అని కనపడుతుంది. నీతిమంతులను యేసయ్య ఏ లోటు లేకుండా చూసుకుంటాడు అని బైబిల్లో మనకి కనబడుతుంది. అయితే దీని గురించి దావీదు కూడా చాలా స్పష్టమైనటువంటి వివరణ ఇస్తూ ఉన్నాడు. చూడండి, బైబిల్ గ్రంథంలో నుంచి కీర్తన గ్రంథం 37వ అధ్యాయము 25వ వచనాన్ని మనం చదువుకుందాం.
నేను చిన్నవాడినై ఉంటిని, ఇప్పుడు ముసలివాడినై ఉన్నాను. అయినను నీతిమంతులు విడవబోట గాని వారి సంతానము భిక్షమెత్తుట గాని నేను చూచి ఉండలేదు. దినమెల్లా వారు దయాళురై అప్పు ఇచ్చుచుందురు, వారి సంతానపు వారు ఆశీర్వదించబడుతురు అనేటువంటి మాట మనకు కనబడుతుంది. చదవబడిన ఈ వాక్య భాగాల్లో దావీదు ద్వారా దేవుడు ఏమని మాట్లాడుతున్నాడు అనంటే, నీతిమంతులు వారు పోషించబడ్డమే నేను చూశాను. ఎప్పటి నుంచి నేను చూశాను అని అంటున్నాడంటే, నేను చిన్నవాడనేది మొదలుకొని ఇప్పుడు నేను ముసలివాడను, ఇప్పటి వాటికి కూడా నీతిమంతులు భిక్షమెత్తుకోవటం చూడలేదు అని అంటున్నాడు. నీతిమంతులు అడుక్కోవటం నేను చూడలేదు అని అంటున్నాడు. నీతిమంతులు విడవబడటం నేను చూడలేదు అని అంటున్నాడు. విడవబడకుండా నీతిమంతులు దేవుని చేత ఏం చేయబడుతున్నారు? పోషించబడుతున్నారు, ఆదరించబడుతున్నారు, సంరక్షించబడుతూ ఉన్నారు, కీడు నుంచి తప్పించబడుతున్నారు, కరోనా నుంచి తప్పించబడుతున్నారు, కరువు నుంచి తప్పించబడుతూ ఉన్నారు, ఇంకా బాధల నుంచి బాకీల నుంచి తప్పించబడుతూ ఉన్నారు, సాతాను స్వాధీనం నుంచి సాతాను చేతుల్లో నుంచి విడిపించబడుతున్నారు. ఒక మాటలో చెప్పాలంటే నీతిమంతులకు ఎవరయ్యా దిక్కు అని అంటే యేసు ప్రభువే. నీతిమంతులకు ఎవరయ్యా అండ అంటే యేసు ప్రభువే. నీతిమంతుల్ని ఎవరయ్యా దీవించేది, ఎవరయ్యా గెలిపించేది, ఎవరయ్యా పోషించేది అని అంటే యేసు ప్రభువే. ఎందుకనంటే యేసు ప్రభువు కూడా నీతిమంతుడే. దావీదు ద్వారా కూడా దేవుడు ఏమని మాట్లాడుతున్నాడు అనంటే, నీతిమంతులు దావీదు చిన్న వయసు నుంచి కూడా అంట, ఇప్పుడు నేను ముసలివాడను, ఇప్పటివరకు కూడా నేను గమనించింది ఏంది అని అంటే, నీతిమంతులు భిక్షం ఎత్తుకోవడం చూడలేదు అని అన్నాడు కదా. అయితే ఇంకో మాట కూడా ఏమన్నాడు అనంటే, నీతిమంతులు ఆశీర్వదించబడ్డమే చూశాను, చిన్నవాడు నేను మొదలుకొని ఇప్పటి వరకు అని అంటున్నాడు దావీదు. ఈ మాటలన్నిటిని బట్టి దేవుని బిడ్డలారా, దేవుని పిల్లలారా, నీతిమంతులుగా జీవిస్తున్నావా? నీతిమంతులుగా జీవిస్తున్నారా? ఇది ప్రతి ఒక్కరు కూడా ఆలోచించాలి, అర్థం చేసుకోవాలి. నీతిమంతులుగా జీవిస్తే వారిని దేవుడే వారి తలల మీద కంట దేవుని తీసుకొస్తాడంట. నీతిమంతులుగా జీవిస్తే సాతాను మీద వారికి గెలుపునిస్తాడంట, లోకం మీద వారికి గెలుపునిస్తాడంట. శరీరాశుల మీద, నేత్రాశి మీద, జీవితం మీద, లోకాశుల మీద, శరీర కార్యముల మీద వారికి గెలుపునిస్తాడంట. నీతిమంతులుగా మనం జీవిస్తే, నీతిమంతులుగా మనం బ్రతికితే. మరొక వాక్యాన్ని కూడా నేను మీకు చూపిస్తాను, చూడండి. దేవుడు అనుగ్రహించిన పరిశుద్ధ గ్రంథంలో నుంచి ఆదికాండము 6వ అధ్యాయము 9వ వచనాన్ని మనం చదువుకుందాం. ఇక్కడ నోవాహు గురించి మనకు కనబడుతుంది. నోవాహు వంశావళి ఇదే. నోవాహు నీతిపరుడును, తన తరములో నిందారహితుడునై ఉండిను. నోవాహు దేవునితో కూడా నడిచిన వాడు. నోవాహు గురించి దేవుడే గొప్ప సాక్ష్యం పలుకుతున్నాడు. ఏమని పలుకుతున్నాడు? తన తరము వారి అందరిలో కూడా నోవాహు నీతిమంతుడు అని దేవుడు మాట్లాడుతున్నాడా? ఇంకా ఏమన్నాడు తెలుసా? నిందారహితుడు అని మాట్లాడుతున్నాడా? ఇంకా ఏమన్నాడు తెలుసా? దేవుడితో నడిచిన వాడు అని కనపడుతుంది. చూసారా? నోవాహు దేవునితో కూడా నడిచిన వాడు అని కనపడుతుంది. నోవాహు గురించి ఎంత గొప్పగా రాయబడి ఉంది. మన గురించి ఇంత గొప్పగా దేవుని చేత, చుట్టూ ఉన్న మనుషుల చేత మన గురించి ఇంత గొప్పగా మనం పిలువబడుతున్నామా? అసలు ఎంత గొప్పగా నోవాహు గురించి దేవుడు పలుకుతున్నాడో చూడండి. దీని అంతటికీ కారణం ఏంటంటే, నోవాహు నీతిమంతుడిగా జీవించడం వల్లే, నిందారహితుడిగా నిందలేని వాడిగా జీవించడం వల్లే, దేవునితో సహవాసం చేయటం వల్లే, దేవుడితో కలిసి నడవడం వల్లే నీతిమంతుడిగా జీవించడం అని అంటే చాలా కష్టమే. అది మన శక్తితో అయితే, మన ఆలోచనలతో అయితే, మన జ్ఞానంతో అయితే మనకు కష్టమే. అయితే 2 చేతులు జోడించి మనం ప్రార్థన చేసి, ప్రభువా నువ్వు సహాయం చేయవా, నీ ఆత్మ సహాయం అనుగ్రహించవా అని దేవుని శక్తి, దేవుని ఆత్మ సహాయం మనం తీసుకొని మనం అయ్యా మేము నీతిమంతులుగా జీవించేలాగా నువ్వు కృప చూపించానంటే అప్పుడు దేవుని సహాయంతో మనం నీతిమంతులుగా జీవించగలుగుతాం. దేవుని ఆత్మ సహాయంతో నీతిమంతులుగా మనం జీవించగలుగుతాం. ఈ మాటలో బాగా గుర్తుపెట్టుకోనండి. ఇంకా ఇక్కడ ఏమంటే రాయబడింది అని అంటే 7వ అధ్యాయం 1వ వచనంలో రాయబడింది, ఈ తరము వారిలో నీవే నా ఎదుట నీతిమంతుడు ఉండుట చూచితిని కనుక నీవును నీ ఇంటి వారిని ఓడలో ప్రవేశించుడి అని దేవుడు మాట్లాడుతున్నాడు. ఈ తరము వారి అందరిలో కూడా నీవే నీతిమంతుడిగా కనపడ్డావు నోవాహు, అందుకని నీవు నీ ఇంటి వారు
ఓడలోనికి ప్రవేశించండి, నేను మిమ్మల్ని రక్షిస్తాను, నేను మిమ్మల్ని కాపాడుతాను. ఇక్కడ ఇక్కడ చూసి ఇక్కడ మనం చదివినటువంటి ఈ వాక్య భాగంలో మనకి ఏం కనపడుతుందంటే, లోకం అంతా కూడా పాపం వల్ల, శాపం వల్ల చెడిపోయి పాడైపోయి ఉంటే దేవుని ఉగ్రత లోకం మీదకి వచ్చింది, లోకంలో ఉన్న ప్రజలందరి మీదకి వచ్చింది. దేవుడు అప్పుడు అనుకున్నాడు కదా, జలప్రాణాన్ని తీసుకొచ్చి అందరినీ నాశనం చేసేద్దాం, అందరినీ చంపేసేద్దాం అని అనుకున్నాడు అనమాట. ఎందుకంటే పాపం వల్ల వచ్చే జీతం మరణం కదా, అందరినీ చంపేద్దాం అని అనుకుంటే ఆ సమయంలో నోవాహు ఇంటి వారు మాత్రం వాళ్ళు దేవుని యందు భయభక్తులు కలిగి నీతిమంతులుగా, నిందారహితులుగా, తర్వాత దేవునితో కలిసి నడిచేటువంటి వారుగా కనపడ్డారు. దాన్ని బట్టి నోవాహు ఇంటి వారిని దేవుడు ఆ జల ప్రళయంలో రక్షించినట్లుగా, ఓడ తయారు చేపించి ఓడలోనికి నోవాహు కుటుంబాన్ని దేవుడు పంపించేసి వారిని కాపాడినట్లుగా, వారిని రక్షించినట్లుగా మనకు కనబడుతుంది. కాబట్టి దేవుని బిడ్డలారా, ఈ మాటలన్నింటిని బట్టి నేను మీకు మనవి చేసేటువంటి మాట ఏంటంటే, ఈ లోకంలో ఉన్న రకరకాల పాపాలన్నీ విడిచిపెట్టేసి, వదిలిపెట్టేసి, ఏ పాపం లేని, ఏ చెడు చీకటి లేని యేసు ప్రభుని నమ్ముకున్నోళ్ళు ఆయన వైపు చూస్తూ, నీతి కార్యములు జరిగిస్తూ, నీతిగా జీవిస్తూ, నమ్ముకోనోళ్ళు కూడా నమ్ముకొని ఆయన ద్వారా నీతిమంతులుగా మార్చబడి నీతిగా జీవిస్తూ, ఆయన్ని ఎరగని వారు అందరూ కూడా ఆయన ఎరగని వారవును ఆయన నమ్ముకొని నీతిమంతులుగా మార్చబడాలి. ఎరిగిన వారవును నీతిమంతులుగా మార్చబడ్డారు కదా, మార్చబడిన వారంతా కూడా నీతిని జరిగిస్తూ దీవించబడాలని, వర్తిల్లాలని ప్రభు పేరిట మనవి చేస్తూ, ఈరోజు ఈ మాటలన్నిటి ద్వారా దేవుడు ఏమైనా మాట్లాడుతున్నాడంటే, చెడుకు దూరంగా ఉండి మనం అపవిత్రతకు దూరంగా ఉండి నీతిమంతుడైనటువంటి యేసు ప్రభువుతో సహవాసం చేసి నీతిగా జీవిస్తూ, మనం నీతిమంతులు అని దేవుని చేత, చుట్టూ ఉన్న వాళ్ళ చేత మనం అనిపించుకుంటూ ఈ లోకంలో బ్రతికినంత కాలం నీతిమంతులుగా బ్రతుకుతూ పవిత్రులుగా బ్రతుకుతూ మనం దేవుని మహిమపరుద్దాం. దేవుడి మాటలు దీవించునుగాక. ఆమేన్. చిన్న ప్రార్థన. ప్రేమ కలిగిన మా తండ్రి, నీతిమంతుల గురించి నాయన నువ్వు మాట్లాడావు, నీతిమంతుల్ని నువ్వు ఆశీర్వదిస్తా అన్నావు, పోషిస్తానన్నావు, ఏ లోటు లేకుండా చూసుకుంటా అన్నావు, అంతేకాకుండా నువ్వు కాపాడతానన్నావు. కాబట్టి నీతిమంతులంగా ఉండి నీ కృప పొందుకోవడానికి, నీ చేత కాపాడబడడానికి, అప్పట్లో మా కుటుంబాల పట్ల సహాయం చేయమని యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. దేవుడు మిమ్మల్ని దీవించునుగాక.